ចាសហើយជាបឋមនេះសូមអញ្ជើញស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសៅណូរ៉ាប្រធានក្រុមប្រឹក្សាភិបាលនៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកឬហៅកាត់ថា CWA អធិប្បាយប្រាប់វិធីដោះស្រាយបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនដែលមានយន្តនៅពីក្រោយចាសសូមអញ្ជើញស្ដាប់ដូចតទៅសួស្តីធម្មកអ្នកមានបុណ្យទាំងអស់ជាទីគោរពនិងជាទីនឹករលឹកមានសុភាសិតមួយនិយាយថាត្រឡាចគង់មានបណ្ដូលមនុស្សទាំងមូលម្ដេចក៏គ្មានសង្ឃឹមកាលពីថ្ងៃច័ន្ទកន្លងទៅនេះខ្ញុំបានទទួលទានអាហារថ្ងៃត្រង់ជាមួយនឹងមិត្ត2-3នាក់ហើយមិត្តយើងបានសួរខ្ញុំថាការខំប្រឹងប្រែងរបស់យើងដើម្បីដោះស្រាយបញ្ហាស្រុកខ្មែរឲ្យមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដតើយើងមានសង្ឃឹមដែរឬទេបើសពថ្ងៃនេះលោកហ៊ុនសែនគាត់កាន់កាប់កដោបកដាប់អំណាចគ្រប់បែបគ្រប់យ៉ាងទាំងអស់ហើយនោះគាត់មានទាំងការគ្រប់គ្រងពីចិនគាត់មានការគ្រប់គ្រងពីយួនគាត់មានលុយគាត់មានកោតាហានសម្ងាត់គាត់មានស្អីសពគ្រប់ទាំងអស់តើយើងមានសង្ឃឹមដែរឬទេខ្ញុំក៏ឆ្លើយទៅវិញថាខ្ញុំធ្លាប់ឮសុភាសិតមួយថាតឡាចគង់មានបណ្ដូលមនុស្សទាំងមូលម្ដេចក៏គ្មានសង្ឃឹមហេតុដូចម្ដេចបានជាខ្ញុំមានសក្តិទិដ្ឋិនិយមចំពោះការខំប្រឹងប្រែងរបស់ខ្មែរយើងខ្ញុំដឹងហើយថានៅក្នុងពិភពលោកសពថ្ងៃនេះអ្នកដែលកាន់លទ្ធិផ្ដាច់ការខ្ញុំបានជម្រាបពីប្រមាណថ្ងៃមុនហើយមិនអាចនឹងធ្វើដំណើរថយក្រោយទៅកាន់លទ្ធិប្រជាធិបតេយ្យដូចជាអ្នកដទៃទៀតធម្មតានោះបានទេអ្នកកាន់លទ្ធិផ្ដាច់ការដូចជាសាដាមហ៊ូសែនហ៊ីតលែរលោកមូម៉ាកាដាហ្វីនិងមេដឹកនាំផ្ដាច់ការដទៃទៀតនៅអាហ្វ្រិកនៅអាស៊ីប្រទេសផ្សេងៗទៀតជាច្រើនការដែលដកពួកអ្នកកាន់លទ្ធិផ្ដាច់ការគឺអាចធ្វើទៅបានលុះត្រាតែមានកម្លាំងបើមិនកម្លាំងកងទ័ពទេក៏កម្លាំងប្រជាជនដែលជាអ្នកដកដំណើររបស់ពួកអ្នកកាន់លទ្ធិផ្ដាច់ការទាំងនោះបើយើងពិនិត្យឲ្យច្បាស់លាស់តើតើលោកហ៊ុនសែនពិតជាមានកម្លាំងដូចដែលយើងគិតនោះដែរឬទេការពិតទៅប្រជាពលរដ្ឋសឹងតែទាំងអស់ទោះបីជាមានអ្នកយកប្រយោជន៍អំពីការទំនាក់ទំនងល្អជាមួយនឹងលោកហ៊ុនសែនប្រយោជន៍ផ្ទាល់ខ្លួនរបស់ខ្លួនជាធំក៏ពិតមែនប៉ុន្តែអ្នកទាំងអស់នោះដឹងខ្លួនហើយហើយជាមតិភាគតិចជាជួជនភាគតិចដែលនៅក្នុងប្រទេសយើងសពថ្ងៃនេះពិតមែនតែគេត្រូវបានបំពាក់ស័ក្តិសិទ្ធិតែឧត្តមសេនីយ៍សិទ្ធិតែកាយមាសហើយនឹងបានប្រយោជន៍ជាលុយកាក់ដ៏ធំធេងអំពីការកាន់អំណាចរបស់លោកហ៊ុនសែននេះក៏ពិតមែនប៉ុន្តែប្រជាពលរដ្ឋភាគច្រើនគេមិនគ្រប់គ្រងរបបលោកហ៊ុនសែននោះទេហើយយើងក៏ឃើញដែរថាសពថ្ងៃនេះអន្តរជាតិទាំងអស់គេក៏នៅមិនគ្រប់គ្រងលោកហ៊ុនសែនដែរអស់លោកឃើញហើយនៅអឺរ៉ុបក៏ដូចជានៅសហរដ្ឋអាមេរិកក្នុងពេលថ្មីៗនេះកាលពីថ្ងៃទី8ខែកុម្ភៈលោកសេណាទ័រលិនស៊ីក្រាមលោកប្រធានាធិបតីនាងប្រធានាធិបតីលិនស៊ីក្រាមព្រមទាំងលោកដូបិនលោកគ្រូសលោកកាដិននិងលោកលីបានស្នើនៅបៀលមួយថ្មីគម្រោងច្បាប់ថ្មីមួយឲ្យឈ្មោះថាS2412ក្នុងនោះព្រឹទ្ធសភាដូចជាបានដឹងហើយគេកំពុងតែធ្វើច្បាប់មួយដែលគេយល់ព្រមតាំងពីដើមមកតាំងពីបៀលដែលគេហៅថា Magnitsky Act នោះឲ្យទៅជាច្បាប់សម្រាប់ក្រសួងការបរទេសយកទៅអនុវត្តឲ្យបានពេញលេញបៀលលេខ2412នេះហើយគេប្រើពាក្យថា To support the successful implementation of 1991 Paris Peace Agreement in Cambodia and for other purpose បានសេចក្តីថាគេគ្រប់គ្រងឲ្យមានការអនុវត្តឲ្យបានជោគជ័យនៅសន្ធិសញ្ញា Paris ឆ្នាំ1991និងប្រការផ្សេងៗទៀតក្នុងនោះយើងដឹងហើយថាទីមួយសំខាន់គឺ
kê prap kô xung kà bò tế aoi tà nâu tài thuơ đà đài rương mần aoi tất thạc kà buộc nẹ bòm phá nhạc thị bà diệt thập tay nà sục mái hơi nâng à kê nâng bông cọ lùi rô bò buộc nẹ gom trô kà bòm xâm lập lạc thị bà diệt thập tay nà sục mái dương kà đăng tạo nè hơi bàn tay chà bạp ní phù lãng đàm bây ở kô xung kà bò tế miền âm nai bình thường nông ca đã xâm biết ní tờ lứ rồi bóp lụ hồn sàn sắp ngày này hơi kỳ xua tha đôi chìa dương đăng hái miền này là ta chốc hồn sàn có tha có ọt miền lùi bỏ hơi hồn sàn tha có ọt miền này là ấy trời ca ấy chân gọi ỏi mỏ quả ấy lùi ta dương thừa đổi đấy thì nhóm xông chùm riêp tha một tia ho miền nơi nâng này sắp ngày này miền nẹ na khăn chiêng bà tê cổ rê khăn chương tê lụ bà tiên nê thơ bà đây cổ rê khăn chương đài khăn xâm bòm nà nụ à lâu nâng có tuôn chôn mò trong cho chà khăn nê cho mùi xã rọt àm rạch hai bì bố kê đạc cùng nếp xe tê cách rò hốt đo tờ bà sông bay tài bà tê chân có nơi mần hiên ca bia cho mùi nâng đài bì bố bà tê chân trên nét thua chùm nuôi nhàng thông mùm phất cho mùi xã rọt àm rạch đôi chân này hai công sân khâm bê bì bố khmai miền tự do bị giỏi bị chân thì vận tài xã rồi làm rích kế tinh tâm linh bị chân kế thứ chấm nôn chấm mũi chân đối với này bảo chân mình ai lụa tâm linh tự xã rồi làm rích bản thế thà vận tài chân nâng bùm miền ca chấm ra lụa loa khan sẽ được cách đối sập thằng ai này lời đối với này hơi bán chìa khăn ông ca đã công nghiệp tự lơ vận tài có đây khẳng chứng vận tài chân chui cầm trổ mùi đối phía rồi nữ ca đã công nghiệp khẳng sẽ được cách tự lơ có đây khẳng chứng này bạn chỉ có thể sọc chất bằng tuần khổ luôn, chôn một đọc sài, trong thương ở miền đầm đọc sài chỉ mối nâng xã rồi ẩm rích nâng bằng tế đập đầy tiết nước nóng bị phục lộ. Bà có thể khăn trường, chưa bằng tế đọc khăn, hốt đọc từ sân tài miền cọc bay bà mà nổ từ hời. Mình ai tục tuần nâng ơn trại chiết, xâm phiết ra bộ ơn trại chiết cao tờ lục hồn sàn, để chỉ khâm mình, công mình đi, biêm đầy nở lời này, ai nâng tục tuần cho mối nâng ơn trại chiết cao trường mong cao. Khi ông chưa thả, ní chìa chậm lời đó xua lũng phất, đại dương ai nâng mơ khơi thả, lộ khuôn xa anh mình ai nâng tốp tôn nâng cụm liếp ổn trả chiếc nếp bàn lại. Rương đa nơi khóa, cứ nơi trọng ta và chia bộ đọt khám ai dương, chốc bạc sạp bạc hơi rưu nâu. Rương bạc sạp bạc bì cho non, khmai cả hôm bì cho non, dùn càng cạp bì môn máu, nâu cứ dương trâu tái, nôm khá nế, lẹ bong cụm nít bạc sạp bạc nế, bì bố hoài. Vì bố sắp thằng ngày này, vì phục lộ kê gom trò dương bình tì hời. Bởi dương nơi tệ kích vì rương là biết bạc bạc nâng tiết, nú dương nâng bùm ai miền chục chế tì. Đối xin nét chục chế tầng ốc, thất nâu lứ, khám ai tầng ốc đời nâng nông sọc sắp thằng ngày này. Bởi khám ai tầng ốc này, krok lặng, hỡi, nôm khá nè, bổ mốt bổ đông khá nè, tam rộp biết bị chà ná ở chỗ bạc lò. Khi ông tay tên dây hỡi thà. Bờ dương trong quay sạch trứ tế quay cả lại ná để sạch trứ tuần. Ní chìa, có buôn dụt tử xa rồi bỏ ở đồng xe này xuân dù. Pram rồi chỉ nắm muốn cử sạch ở đại. Sạch trứ, sau nơi cả lại ná tớ dương quay sạch trứ nơi cả lại nụ. Nhóm bán chuôn dụt tử xa. Ôi bọn phốn ca phía khuôn, riêp châm chìa krom krom. Giảng tích ôi bán bà mùi nét, nơi tam cực phùm, cực khum, cực sẵn cát, cực khát, cực sọc. Pên nụ hời, cả ná dương miên rách chân ná xâm phuần sọc cực hời. Dương ai ca phía chỉ vật dương bàn hỡi, dương miên bài xâm rạp tù tiền hỡi, dương mình tinh tùm ninh chân mình tinh tùm ninh dùn thư bởi hị cả. Dương miên rạch chân na xâm phuần cực rõn, tư cho là na mà hà chuôn ai nâng thư tư bàn đòi miên chục chỉ. Bởi cả na dương mình toàn riếp rạch chân na xâm phuần dương, ôi bàn mồm tí. Vì lúc bà ổ lúc thư cho là nà mà chuốn, nâng trâu kế thư bạp xâm lập chia mình khả lời. Nhóm sống, ôi bọn bốn bị chà ra nà sát mây làm vĩnh, ní chia dứt tờ xa tài mùi quất, hay bọn bốn trâu tài thư. Được chứ này hỏi, bán dịch khiêm sân khâm thả, mai tầng ổ khuyên đừng nhẹ rồi lực, hơi nâng riêp châm dứt tờ xa để khiêm bán chún bọn bốn ní. Dốt tờ thư ôi miên chục cháy, nàm bấy. Ôi bà tế dương bàn rụt phát phí rồi bọp đại ca rồi bọp lục hồn sàn sắp thằng này. Sẽ cái đây sân khâm này hỏi, bàn chia chậm lời rồi bọc nhóm thá khi ông miên sân khâm, khi nóng đầm nọc sài rồi bọc dương to tuôn cho mùi nâng rồi bọp đại ca khiết tà co hồn sàn nâng cả nạ bạc bà chia chuôn đại chia khi ông bọc cảnh chè vụ dùn bàn bằng ca lật màu nó nâng trư bà ra chây chia bằng khán bà sân dịa bóng phôn mai tặng ổ dịa rụp rụm khí nha. Hơi nâng bằng cao chia rạch chân à xâm bón, đôi khi ông bàn chùm riêng bóng bóng, chỉ hồ hại em hồ hại nó.
สารบสกดัยมาวิ่งอันตรายชีดเกบานกอมโตรยืงอย่างเป็นตึงหงได้ยืงผมได้เมียนโดยเจนในขนมชนามปีปอนดับใบก็ยืงมันได้เมียนได้ที่ปีปเจียโปรดกาเปียยืงในขนมปฏิอย่างคลั่งบ่มพดได้ยืงมันบานตลอดเคยไปดาวเมาที่ใบปเจียโปรดนึกข้างกลางประเทศโดยเจ้าสหรัฐอเมริกในยุโรปออสเตรเลียเจ้าดาวยืดแต่ยืงเฉียดขมายต่างอ๋อความตรอบองโอนในขนมประเทศโดยเช่นไอ้ควาแต่ยืงมวยเตี้ยยืงตีใบแต่ทัวเอาดับน้ำลัทธิปเจียทปตายยืงหนึ่งเมียนจุกจี้คือบองโอนในขนมสก๊อตตร์แต่เรียบจำคณีกราวโชต่างอ๋อคณีนิ้วยืงหนึ่งเมียนจุกจี้เจียมันขาดเลยโดยเช่นไอ้หายบ่าวตะไลเมียนมันโดลยืงต่างออกนี้เต่าแต่เมียนสังคมหายยืงต่างออกนี้เต่าแต่กราบโชต่างออกนี้ดำใบกาเปียประเทศยืงหอยบานประกอบดอยลัทธิประจิตเถรปไตยเมียนวัฒนะเพียบสมานังประเทศเนียเนียในเหลือพิภพโลกเมียนกาเงียจูนจุปจวนยืงเถื่อดำใบกำอ้อยจำนาสระนึ่งเถื่อออยประจิตปรดยืงเมียนสกกระเพียบละอ้อเมียนกากรุบกรองสกคาปิบาลจูนประจิตปรดดอปประกอบสูมออกกุญจมพูกาโยเจตุกดาสดับระบอทอมึกแหน่เมียนบอนต่างออกเอาสูมจมเรียบเรียจากลำดับต่อมาติดนี้สมัยเจอสับในตีสิเพิกไม้กุกมีนอักเกี้ยในปวนดอยโลกกิมมิโกยอดัตสัสราจาพิสาขไม้รีบรีนจีอัตบอร์สมเล่นในโลกสันสวัสดิ์จากสมัยเจอสับโดยต่อเตยมาจีเรซูออลนเนียงแม่นสดาบิชุขมาปีพบโลกจิตีกรุบรับอ่านนักน้องเนตีสะเพลขมาต่อตะเตียนนี้ยมหนึ่งบรรต่ออ่านสะเพลเรื่องกุ๊กเมียนอากีดาลกาปีมาสันมิงชมอ่านดาลตรังนี้บ้างสะท้อนโยนน้องจัดได้ถ้ากาบวงสวงแบบนี้คือเจวิธีดามนุษย์ทวล้างนับเป็นต่อเฉพาะแต่ปนอแต่ในจุดประมุกมหากรกาจะแสดงทมแบบนี้ตาเมียนโนนาเป็นสลดตาเมียนโนนาเป็นเผยอย่างนี้หาไอเติบสุดทนเราแต่ยกวิธีนี้มาปลาตัวใบสะสิทธิ์หรือเมนสะสิทธิ์ก็เกิดเราแต่สะระบองมือได้คราวปีบานอตื้อนากาบวงสวงเรียงเรามุนเปลวใจดำหนาสุดทนแต่จะเมียนอารมณ์มุ้ยกะล้างคางเผาเจ็ดคือกัดเลงตะสลดเลงเผยคลายเอาไว้ตั้งอ้อไอ้สมาร์ดได้ฮะโดยจะรึงมอมหนึ่งการจัดคลาหานให้นำเพลวในไอติดในขมิ้นอยู่เยอะเอาไว้ลายผู้ยื่นคำด่าโดยขมิ้นบรรทอยหรือเบือนเด้ยังชอบสมระนับเปิลไงตรังนำไปดำบ่บ่ฮบใส่ซับในตีกลายเมาส์เยอะก็บรรทอนดำน้ำตัวมุกติดระโหดดำมองประมวยละเงี้ยเติบยื่นนำขมิ้นสมระโดยธรรมดาผู้ยังได้นเลขนองพนมกระวานดัสแสนทมยังรู้สัตว์สวานโตเยี่ยยุมกูอ้ายสองเวขนองจันนะไอจำนายผู้ยังจีเนรัตนำขณะได้ตรังนุมวยกันดบได้ตรังนี่มวยกันดบไอจะซาเนปีบเงียบสกัดจะตีบมพดไอยังไม่เนี่ยไม่เนี่ยมินบานโต้ยตาไอไว้ตั้งอ้อเมื่อเต้าเนี่ยตั้งอ้อขณีฮะโดจะเมียนตึกจัดปุขินจโรจังรถเจงเอาง่ายปีรบบปรีบใส่ในชกวดมโนกุมวิเชียนี่นะปีแซ่ปูยังมันเนี่ยมันเนี่ยเสรีเคลียนเนาเสรีเพียบจะที่บังผลหายต่อตอนนี้คือจีเวะบรรต่อปรึกหลังเจ็ดง่ายที่มาเพย์ประมูลธนูมาเป็นประมูลร้อยจัดสับประมบัยปูยังต้องออกเนี่ยบรรต่อดำน้าตัวมุกติด
ក្រោយពីយើងបានសម្រាកហូបបបរថ្ងៃត្រង់ហើយយើងខំប្រឹងបន្តដំណើរទៅមុខដោយគ្មានបងអង្ឡើយលុះដល់ថ្ងៃជ្រេប្រហែលម៉ោង2រសៀលពួកយើងបានមកដល់លាអាងទឹកជ្រោះមួយដែលមានទឹកថ្លាដូចកញ្ចក់នៅចំហៀងខាងត្បូងជ្រោះនោះយើងឃើញផ្ទាំងថ្មមួយយ៉ាងធំហើយផ្ទាំងថ្មនេះមានប្រហោង3ឬរន្ធ3មានទំហំប៉ុនកង់រទេះគោ រីឯប្រហោងបីនោះហាក់ដូចជាមានអ្នកណាគេបានរៀបចំឲ្យមានជាមុំត្រីកោណហើយប្រវែងចន្លោះប្រហោងទាំងបីនោះមានប្រឡោះប្រហែលគ្នាទៀតឯប្រហោងថ្មទាំងបីនោះមានទឹកបាញ់ចេញមកជ្រោះយ៉ាងខ្លាំងហើយមានស្នូរសន្ធឹកនិងឮរំពងព្រៃតែម្ដងពេលបានឃើញកន្លែងនេះភ្លាមតែញៀនបានស្រែកឡើង คุณกูต้องออกเนี่ยหลายนี่เฮ้ยเดี๋ยวจ้าโบราณเฮาชมว่าท่าจุ๊บพลุกดมไรใบโดยฉะนั้นกูต้องออกเนี่ยกอดจำนำตุกพองที่กันหลายนี่วิเศษนะไอ้กำรอมเนียนมนุษย์หมอดอลนะโกนยังแม่เนี่ยบันจบอารมณ์หนึ่งลุมอ้อในจุ๊บนู้ดาวเคยเนาธรรมจิตในตึกจุ๊บนี่สะอาดเป๊ะพวกยังมันมูลมาแต่เนี่ยเจ้าหายตึกจุ๊บนี่ประหายกันละเมาดมไรบรรทุปาริยากาพอง นักบ้านจุ่มเรียเรียงกายเดาคานงูตึกยูทไงมหาพองมันต้องปิบานงูตึกจะหายพวกยังเมียนกำลังหนึ่งทู่ขนองอารมณ์ยังไม่แน่ไม่แน่คำเปล่งดาวตะมุกได้ขมิ้นมองอ่องยุบนี้ยังมันสมระนเลอพนมดอกสายทมนิดเดียวจนมาดาวกันไหลนี้ดามเชอนเลอพนมเมียนตุ่มหุ่มทมทมให้ยึกแทนเตี้ยดาวจีหายนำเอาปู่ยังปิบารงเมื่อดวงประหยัดติดนะ นามวยนาตินี่ได้นาเลอขนองพนมเมียนสำน้ำจับชนิดได้จะให้นำเอาไอสัตว์เตี้ยไอร่องนาบานอย่างเงี้ยบ่มพดมาหายนาเปยยุบยังเตาเทอพนอดดัดกบายกันไหลเด็กนำไปดึงสัตว์เตี้ยคือเชิงโกงนึงก็มาเอาไอมาคำจึงโจเฉียมยืงกันนั้นนาเวโจจัดคำจึงเก๋คือนาตามจังไว้มาเรียมจึงนึงนาตามจังแกะข่าว เปลวโลดมาตุ้มเลือกครวนยืงยืงเป็นเงี้ยดังครวนไล่ยังดังบานทาเตี้ยค้ำคือนอเปลดาวเวจิโจเชียมยืงชายหายเพราะเปลวเบิดเชียมยืงครวนเวียหลังเป้าทมหายเธอเอามาเรียมเชิงยืงดังทาด้วยจีเมียนวัดทอเอาไว้ไม่ยั้งแจ้แต่เป้าลางเป้าลางหายจับชื้อนึ่งรุมมาติดติดได้ยืงเวกมาเรียมเชิงเมื่อเติบยืงดังทาเตี้ยมันเตรียมเชิงรุ่ยต่อหาย ตัวจีเยิงคำปรังประหยัดอย่างน่ากระหน่อยก็เวียนนอกแต่คำเยิ้งบานคลาเหมือนข้านมัชชูบายเมียนแต่มุ้ยคืออสาใช้เมื่อจังแก่เขานึ่งมาเรียมเจิ้งเอาบานยึกยับจังเก๋ในยุบนู้ปวยเยิงครุบเขี่ยปรงประหยัดหนึ่งสัตว์เตี้ยนี่มาละหายกาตัวตัวเตี้ยนลำเนยในยุบนี้เป็นบานสรุลด้วยยุบมุนมุนเตทั้งไงนี่จะทั้งไงที่สามสัตว์นู้มาปันประบุนร้อยจัดสับประบายปรึกลางสร้างสร้างแต่งยิ้นบานใส่ลาง กูนกูนยุบไม่นี่นาคละแต่เราสัตว์เตี้ยเตี้ยยี่อาสักจังไรนี่เวรเลงไอ้โรคตะบาดปะวังหูดสลายยังไม่ได้เวรคำจริงจั่วมาเรียมเจิงยำดาวเตาใบยันนอปุ๊กไล่สลายตามเมื่อขึ้นมาหน้ากิจรวยครวนเต้ปุ๊กอาสัตว์นี่จังไรครั้งนะให้เมื่อเต้ากูไอ้เพิ่มระอามแทนเตี้ยสะทนนี่เย่ขมายขาดเปลว ผู้ยืงกูจิงตำนาอ้อยบานปีประลุมมันติกเมนเต้กวนทนแต่เงียนสัวสะทนย้อมก็โยนสลับตามปกได้อีแจ้งเนียยืงปรองเปรียบหลังรำเนตตีเตี้ยยืงจิงตำนาสะทนนำเพลาต่อตามกลมโรงหนอดดายคือสำดาวต่อตื้อขังหลังผู้ยืงคำดาโดยขมียนมองอ่องนับเปิลไงตรังผู้ยืงชอบสมระโดยสับมวยดอง เปิลโฮบบอร์ริไฮสะท้วนมันเคยสะเพียบน้องพนุ่มจำเฮียงคางจึงเมียนสมาวเตียบเตียบหนึ่งเมียนโกนเชอร์ต้อยโต้กัดบันนามุกเกกัดสมรจัดดาตามเชราะดาสรุดดานี่มาดากันไหลนี้ไงเจรเป็นไตหายไออากาศนั่นเลือกน้องพนุ่มก็เหมือนเสาดาวปนมานได้เจ็บวิเศษนอตรองนี้ยังไอเมื่อเคยเตยสะเพียบนักขังกล่าวเชิงพนุ่มหนึ่งเมื่อเคยพนุ่มดานอชงายชงายอันนี้ ดาอาจเอาเยื่อสนมัดปีชมวพนุ่มนิมวยนิมวยบานไปยังเงี้ยเมื่อตะตื้อไอสารยังเมื่อสเกลท่าเจ็บพนุ่มทิพย์ใดพนุ่มโกย
รุ่ยเงี่ยมาจำตื้อหางเจิงยังเมื่อสกอลทาเจ็บพนมเฉาะรกาไอ้แนวขังเล็กหนึ่งช่างไอ้ปีพนมเฉาะรกาคือพนมเวียจับและเจ็บพนมดอกท่อมมุยและเด็กสันทึ่งอย่างสกัมสไกในจับหนึ่งดอกซึ่งสังกายรวมไปนู้แต่เงียนลันหมัดยากุนทนเลี้ยงบานมาดอกจงพนมกับใบภูมิจงกาสึงให้กุนไอ้สำลังมือตามใบปุกเหมือแต่เงียนจังอลกุนไอ้มือคืนเด้ จำเมื่อเคยให้ปุกตอนนู้นเจียจงกาโดงจงกาสลาระบาดเนี่ยสกตาปุกระวายกูนเปิลนู้แต่เงียนดาวมาไอ้หนึ่งสุดทนรุ้ยกัดปรับเอาเนี่ยไอ้ทิศชกสมระสันแต่เงียนในเย็กเซบเซบจมวยสุดทนดาวมันจังเอาเนี่ยไอ้ทิศดังลือเอลอนิสเบียงยืงก็สบายได้ตามกันนิดปุกหุกจังนำเคลียยืงจ่อตะปูนสมระแล้วก็ใบพุ่มเนี่ยสกสันรุ้ย ปุกหนึ่งโลบโจลตะขนมภูมิดับเบิลตะโรคสมสเบียงปีคลาหรือบ่ปุกตาคนไอ้ย่อยอย่างหนาได้ปุกคิดแบบนี้เราหายปลุกย้อมกับปลุยบารมีสเบียงอย่างได้เมื่อตามจงไงเพลาต่อตะมกเดียดเคยทานเอาชงไงนะมาเราหายปลุกยืงหนึ่งเราออสเบียงหนึ่งกันดาเพลาเหมือนขานมันต้องปีตาเงียนหนึ่งสะทวนสลับอยู่บอลคณีหายแต่เงียนเฮาเนี่ยรวมดับน้ำมาจุ่มคณี รู้กัดปราบปุ๋เกปีสิกได้สมรจัดรบกวัดในเต้าตาเจ้าตรกสเบียงบันไทม์รีแอปปุ๋เนี่ยร่วมดำนาแต่งออกเนี้ยบรรยศรอบตามกุมนิดรบตาเงียนได้เป็นนิตาเงียนบรรดาหมุกเก๋นำไปนำเพลาปุ๋ยเยิ้งเจ้าหมอกบ้าจุมรุ้มบรรดาหาสันแนวคางตะโบงภูมิจุมกาสตึงดำเนียนจุมงายประหารใบกิโลเมตรปีภูมิเนี่ยสกปนอเนยุบนู ปู่ยืงมันได้สมระนมัดโอนี่มวยหยุบปรึกหลังเราเจ็ดไงตีสามสมุยแค่ทนูมาปั้นผมบุญร้อยเจ็ดสิบผมใบยืงนึกออกเนี่ยมันพิเนี่ยหลังรวยนำคเนียลุบมุกปูลมัดเนาขนมโอให้เนี่ยคลาดูเจียขมิ้นของวอลเอาไว้เต้าแต่ซะเพราะเนี่ยคลาเนาเมียนตึกมุกเหนียวยิ่มหนึ่งสายสบายน่ะเลยจำปัตตาเยียนวิ่งเนามุนเปิลกัดเจงลำหนาตะโรคลาหรือบกวัดกัดบานเฮาสุดทนหมกสัว คุณทนกูมันเคยปู่ยืงมวยกล้อมแต่จ่อปีพนมหายจ่อจับไตรนุตามโอขังเลยนุบานหมอกดอลจุ่มคณีหายหรือเนาเนาได้ปุกเขียมแจ้แต่สำลังเมื่อตะคางตะบงได้แต่มันเคยปู่เกจ่อหมอกดอลกันไล่ปู่ยืงซะคุณไอ้ดังท่าเมียนคณีประมาณเนี่ยได้เต้แต่จ่อจับไตรนุเขียมรับเมื่อเคยคณีเยืองบัดเตอร์อ้อดับประมาณเนี่ยปุกประหารวงเวงโรเพลาเหมือนเคยย้ายเมื่อเต้า สรุนเหมือนสรุนติดดาววงเวงโจลตะกันไล่ปู่อยู่เทียกับมันดังปุกเนาตินี้ปุกตุกดะเลือกคนไอ้ไงคนไอ้เมื่อการขอเต้าหรือปู่กีพ้องปุกนำคนไล่หนึ่งเขมรกับลาปีเนี่ยเตี้ยเตยจมวยนำไปช่วยลีสเบียงมาตีนิเวงเนาตินี้คนไอ้นำเขยยืงโจลตะโรกก็ดำลงโกหนึ่งกับอมเปิลเนาจงก้าร่วมขังการโอนิเต้แต่เราพร้อมประหยัดพ้องคือปิดเส เราโจลตัวดาวสเงียมสกัดเจตีบุพพ์ปุกเจนเจ้าไอ้สมอเมียนโจกใจแต่อย่างน้ากระดาษปุกเราประหยัดพ้องนะเนาตินี้ย่อมหนึ่งตัวคอเต้าหายสมปุกก้มบารมไอ้ปู่ยืงเนารงจำดำนังปีปุกชนิดแต่เงียนเจงดาเต้าดาวเมียนตึกมุกปลุยบารมเจคลังไอ้สุดทวนวิ่งก็เมียนกาปลุยบารมได้นามุ้ยกิดปีดำนาตาเงียนพ้อง นามุ้ยกิดปีสันติสกนองจุมรุมนิพองปรากฏเป็นอาปันสมานเปล่าปีให้การอักระทาหนึ่งเมียนหมอกดอลปวกกัดเน่าเปลนาเกิดยลธากาจ้องหมอกบ้าจุมรุมนเลือกปวงเรียบนี้คืออาจูบหนึ่งครัชนะจราจึงนเลือพนมกาเป็ดปวยโยเทียเมนเซลนเลือกนองพนมเต้คือปวกเกจราแต่เรียกเนี่ยนตามขปวงเรียบนี่เองบรรทมเอาสุดทนบานจัดเปล่าเปล่ามวยกรม ไอ้ตัวลุยก็ดำลงโก้หนึ่งตัวลุยกับอำเภอยกมาใจคเนียสำหรับทุกจีสเบียงต่อเต้าไทยมุกเตียนปู่ยืงตัวโรคดำลงโก้หนึ่งอำเภอบานมุ้ยจำนวนทมคราวปีบานใจคเนียเลยหายปู่ยืงบานบันซอลสำหรับโฮปนุไทยนี่ไอ้บานไอจอนเมนเทนแถมเตียพองสุดทนตึงจำเมื่อเพลตะยินยางอันเตซ่าได้คล้ายแต่ยินบานจูบหนึ่งเหตุการณ์อักเคราะห์จำบัด รถดอนเมาประมุยละเงียดเติบยังเคยแต่ยิ้นเวลตรับมาวิ่ง
ตาเย็นเมียนตึกมุกแสนสระปูนสะท้อนเคยตึกมุกตาเย็นแบบนี้กระดังทาสถานการณ์ประกอบชีวิตมินหล่อเตตาเย็นปรับเอาสะท้อนเฮาคเนียมาประชุมเจียบันตันตาเย็นจับในเย่เพลียมกล่าวแต่ปู่ยื่นถึงออกเนียบานประชุมเฮยตาเย็นจับในเย่ประกอบในตึกมุกสระปับสระปูนึงออกสังคมทาปุ๊กมันโลภโจลตกนองพุ่มหายโรคเมลคลาหรือว่าปุ๊กหนึ่งเนี่ยแต่ปุ๊กสลับสกอล แต่ปุ๊กโรคมันเคยนานามาเนี่ยซะปุ๊กมันปูนเอากระไรมุ้ยเราสักประหารปรำเมากร้อยตัวปุ๊กเคยปรอมเนี่ยแต่ปุ๊กสลับสกอลวันนี้กิเตอร์ตายเมาปีสกุลยุ่งหายวันนี้กิตุกเจ็บปุ๊กเติร์กิปราปุ๊กทาไอเหล่านี้ปู่อยู่ที่ทางประจำบานเกี้ยเนี่ยพุ่มเราจุ่มกาสตึ้งหนึ่งพุ่มชายวิลล้างแต่เราสกุลยุ่งเอาให้รู้การปีมาเซลเม่งปู่อยู่ที่ทางประจำ บรรจับปูเนี่ยจองรถตัวซิมบานดับปรมไปเนี่ยแต่ปูนี่บานดาววงเวงเพลาให้ดาโจ้ตัวดาสกุลยุ่งไอ้เหล่านี้ตำนานระบอบปูยืงบานใบกาหนึ่งดังดอยอยู่ที่ปูวิ้ยหายนี่หายยืงเตาแต่เช่นปิตินี่เกี่ยวบันตันไอ้เหล่านี้ปุกกิเตานาวิ่งสะท้อนสู่แต่เงียนปุกกิดนำเขยยืงวิลเตาการะทานเตะขนมวิ่ง ยมโยธาเป็นเมนเชกาลออเตปุกโดยปุกทรัพย์บันดังสลับเฮยตาปุ่องกาได้เมียนเจ็ดอนุกรอดอยยืงดับบานโลบลุยรถเจงปีระบอบเวียดายเต้เป็นนี่ยืงเตาดังถาปัวเวียบันตุกปัวยืงเจ็ดขมังระบอบปัวเวียตาเฮยสะท้อนอีเย่ได้จุ่มปอมมุกองประจุมปุกวิลตวิงหายกราบสมเพียองกาตัวเชียองกาเวียดอมจำเถอะปุกอย่างน่ากอดด้อยก็ปุกสกเจ็ดตุตูโตได้ หนึ่งสมเอาแต่องกาอนุครัวทุกชีวิตเอาปุกนรัวแต่ปนองดลือแต่เย็นเย่เดชนะสะท้อนแสนสระงะเจ็ดเมนเต้นกัดกิดเคืองทาบากานากัดสำรับตามกุมเนตรบตาเย็นเราเป็นนี้เนี่ยไอเตี้ยมุกแต่ตรลับกราวิตตามแต่เย็นต้องอ้อมเป็นคานสะท้อนโยธานี่จะชะจงกลายบังอ้อสำรับรูปกัดหายรมปิโนวิจารณาเย็นกัดบันดาตึกจัดกัดเอาเมียนสิกได้คลาหานลาง เป็นนุสเตอารามกัดสตุเงือบลางปรับกัดถาก้มตรลับอ้อยซ้อเต้าแต่ตัวมุกติดเติบเมียนเพลรัวสะท้อนมันสำรวจเจ็ดมือสันตุเติบกัดในเย่บรรต่อย่อมสมโตปุกปุกเมียนกุนเลรูปย่อมทวนนะแต่เป็นนี่ย่อมเป็นอาเวลตัวตามปุกบานเต้บากย่อมเวลตัวตามปุกเนเป็นนี่ยืงประกอบจิตสลับถึงอ้อเนียเป็นคานไอ้แล้วนี่ย่อมสมรจัดถา ย่อมหนึ่งบรรทัดดำน้าเตาสกซิมเตาตัดติดไอ้แล้วนี่เมียนกุมเนตปีปตุยเนี่ยปุ๊กสมเอาอังประจุมเลิกได้คือเยื้องโยงมาเตะเพียจรานชเนี่ยขนมการในนี่ปุ๊กสนมัตถาบะเมียนเพียจรานเลิกได้คือเยื้องต้องออกเนี่ยเตาตรับเตาจุ่มกาเตะทนุ่มหรือเตากรอยวิ่งเป็นโนเมียนมาเตะเก่าสะปรมใบเพียร้อยบันยอลสลับตามโยบอลรบตาเยียนตาหายสะท้อนโยเคยทามนุษย์ตังนี่เกมันเมียนสกเลคลาหานเต เกจรานแต่ประเดี๋ยวดูตะเลินเนี่ยดำเนินอำนาจแต่พวกเกมันบานกิดปีกาสมแฮดสมพลสลายขณะนู้กำลังตึกจัดรบสะท้อนกันแต่ปุ๊บโปแทนเตียนเกิดสมรจัดบอสกเดย์สลับทุกเจ้ามือไหลเส้นเกิดเกิดเคยทาใบยกตามมาแต่เพียจรานคือเกิดเร็วแต่เวลตัวตามแต่เย็นวิ่งใบเกิดเวลตัวตามแต่เย็นคือเมียนในท้าอัตมาอันหนึ่งเวลตัวโรคสกเดย์สลับแต่ปนอก จะที่บังพอดกดเงือบล้างต่อตัวหนึ่งองประจุมนี้ต่อติดน้องขณะนี้การยกมาเตะเพียจรานชเนี่ยให้บังคับเอามาเตะเพียเต็กต่อตามนุ้งจะการมินสำรุมเตยยำสมไอบองโอนเตะริหลังเวงโปรยยืนถึงออกเนี่ยมินเมนรัวนู้ขนมปะนามุยหรือนกน้ององการนามุยเตยเป็นนี้ยังมันเนี่ยมันเนี่ยมินซิดเสรีเพียบสมาสมาเขียไออาจเพื่อเอาไว้บ้านตามจำนองระบอบครุ่น ก็เอาแต่ปะเปิลดอซิดเนตเตยขยำสมโตปุกหนึ่งบองพระองค์ถึงออกขยำในเย็นนี้ทุกคนมันเต็กแต่กาเป็ดคืออีจังเมนเพราะเยิ้งบันรถเจงปีระบอบขมายกระห้องด้วยขี้หายนเปนี่เยิ้งจะกรมโต้หมวยดามันเมนจะองกาปะหรืออังกาประเทศก็เตได้กระนั้นแต่จะกรมมวยโต้รถโรคกันไรรถแต่ปนอก ขย่อมเราแต่คำตัวตู้สมอ้อยปุ๊กหนึ่งบอมพระโอนยืนถึงอ้อเนี่ยปิจารณามาดองเตี้ยเพราะเรื่องนี้มันเมนจะเรื่องเลงสายเต้คือจะเรื่องอายุชีวิตการนายยังดาข้อยังสลับบ่ยังดาเต้ายืนหนึ่งอายเมียนชีวิตรอดตาตัวเตี้ย
ឥឡូវនេះបងប្អូនបានសម្រេចរួចហើយខ្ញុំគ្មានអ្វីជំទាស់បានទៀតទេប៉ុន្តែជួនកាលមតិភាគច្រើនមិនប្រកាសថាត្រូវទាំងអស់នោះឡើយតែយ៉ាងណាក៏ដោយក៏ខ្ញុំសុំទោសពីមិត្តទាំងអស់នឹងពុកផងដែរព្រោះយើងបានរួមដំណើរយ៉ាងវែងឆ្ងាយអរិយាពេល 7 ថ្ងៃជាមួយគ្នាក្នុងព្រៃភ្នំក្រំថ្មដែលសែនលំបាក ផ្សងព្រេងទៅតាមយថាកម្មទៅចុះសុធននិយាយចាប់ប្រយោគនេះហើយកាត់ដើរសំដៅទៅរកតាញៀនរហើយកាត់ឱនគោរពលាតាញៀនហើយកាត់និយាយទៅកាន់តាញៀនដោយសំឡេងស្រទន់និងជាពាក្យចុងក្រោយបង្អស់ពុកខ្ញុំសូមលាពុកហើយសូមពុកថែរក្សាខ្លួនផងពេលនោះតាញៀនរលីងរលងទឹកភ្នែកហើយកាត់និយាយដោយសំឡេងរអាក់រអួលកូនទៅចុះតើឲ្យបានជួបតែនឹងសេចក្តីសុខតាមផ្លូវណា ហើយគុណឯងទៅយកអង្គរតាមទៀតដើម្បីកុំឲ្យខ្វះខាតតាមផ្លូវតាមពិតពុកចង់ទៅតាមកូនដែរតែដោយឯងឃើញស្រាប់ហើយពុកមានកូនតូចពីយំរញេចរញាតពិបាកក្នុងការធ្វើដំណើរណាស់ថ្ងៃក្រោយបើយើងមានសំណាងគង់ទៅបានជួបគ្នាវិញមិនខានក្រោយពេលសុធនលាតាញៀននិងបងប្អូនឯទៀតរួចហើយគាត់បានប្រាប់កូនស្រីរបស់គាត់ឲ្យរៀបចំអីវ៉ាន់ដើម្បីចេញដំណើរជាបន្ទាន់ ឯតាញៀនក៏នៅបន្តការពិភាក្សាជាមួយពួកអ្នកដែលទៅក្រៅវិញនៅពេលសុធនកំពុងរៀបចំអីវ៉ាន់ក្មួយឌីនៅកងទួលស្នូលមកសិបប្រាប់សុធនថាខ្ញុំនឹងប្រពន្ធខ្ញុំទៅជាមួយមេដែរបន្ទាប់មកនាងស៊ីវយេកនិងប្អូនសុនបានមកប្រាប់សុធនថាទៅជាមួយសុធនទៀតឥឡូវនេះពួកអ្នកចំការទាក់ធ្នឹមមានគ្នា 6 នាក់ដែលបានដាច់ចិត្តផ្សងព្រេងឆ្លងទៅប្រទេសថៃប្រហែលជា 5 នាទីប៉ុណ្ណោះពួកយើងទាំង 6នាក់ក៏បានចាកចេញដំណើរពីជំរំនៅមាត់អូនោះសុធនងាកមើលទៅក្រុមដែលទៅតាមតាញៀនដែលក្តីស្រណោះនិងរំជួលចិត្តពន់ពេកគាត់នឹកឃើញថាហេតុអ្វីបានជាគេវិលត្រឡប់ទៅរោគឋានរៈនោះវិញសុធនបានដើរនៅមុខគេដោយបែរមុខឆ្ពោះទៅរោគភ្នំក្រវាញវិញ ពេលសុធនចេញផុតពីជំរំនោះបានប្រហែល 200 ម៉ែត្រគាត់ងាកក្រោយគាត់បានឃើញយុវជន11នាក់ទៀតបានចេញដំណើរតាមពួកគាត់មកដែរដំបូងសុធននឹកស្មានថាមានតែឪពុកនិងកូនទេដែលដើរផ្សងព្រេងនេះឥឡូវនេះគាត់មានគ្នាមួយក្រុមតូចដែរគឺមានគ្នាឡើងដល់ 11 នាក់សុធនយល់ថានេះជាជំហានជោគជ័យជាលើកទី1របស់គាត់ហើយគឺធ្វើឲ្យគាត់ មានសង្ឃឹមក្នុងការផ្សងព្រេងនេះពេលនេះជិតយប់ទៅហើយសុធនងាកក្រោយហើយនិយាយជាមួយនឹងអ្នកចំណូលថ្មីថាបើប្អូនទាំងអស់គ្នាចង់រួមដំណើរជាមួយនឹងពួកខ្ញុំត្រូវស្រោតឲ្យបានលឿនបន្តិចព្រោះយើងត្រូវស្រោតឲ្យបានដល់ជើងភ្នំនៅមុនពេលងងឹតមើលផ្លូវមិនឃើញសុធនចេះតែងាកមើលទៅខាងក្រោយខ្លាចមានមនុស្សតាមមកពីក្រោយទៀត លោកមិនឃើញមាននរណាទៀតកាត់យល់ថាដំណើររបស់កាត់នឹងបានទៅដល់ភ្នំដោយសុវត្ថិភាពមិនខានពួកយើងខំស្រូតដំណើរក្នុងល្បឿនដែលលឿនបំផុតពីជំរំមកដល់ជើងភ្នំមានចម្ងាយប្រហែលជិត4 គីឡូម៉ែត្រពួកយើងដើរតែមួយរយៈពេលជិត1ម៉ោងប៉ុណ្ណោះពួកយើងខំដើរបានមកគៀកនឹងជើងភ្នំទើបងងឹតមែនទែនពេលនោះសុធនបានប្រាប់ឲ្យអ្នកអាទិត្យឈប់សម្រាកសិនដើម្បីរៀបចំរកកន្លែងដេក ឃើញអ្នកទាំងអស់គ្នារកកន្លែងបានស្រួលហើយសុធនបានហៅយុវជនដែលមកពីសហគមន៍ផ្សេងៗនោះមកនិយាយដើម្បីឲ្យបានយល់ចិត្តគ្នានិងឲ្យដឹងពីគោលបំណងរបស់គាត់អលូននាងមានស្ដាប់ជាទីគោរពរាប់អានខ្ញុំសូមផ្អាកការអានសៀវភៅរឿង គុកគ្មានអាគាររបស់លោកសាស្ត្រាចារ្យគីមមេកុយតាប៉ុណ្ណេះសិនបាទចាំថ្ងៃក្រោយនឹងលើកយកមកបន្តនៅសល់មានប្រមាណ7ទៀតក៏នឹងចប់ហើយបាទសូមជម្រាបលាបាទ បាទអហ៊ុនខ្វាងវាមិនអាចមានជីវិតជាអមតៈឡើយ
กาลบะยืงเตือนเวียจรานดอไฮเอาเวทเฟิร์มเปิลอ้อจมพวกกัมพูชีแต่เวียจะเจ๊มันโปร่งสดับยืงก็กิดถาเปิลดอไฮแต่เราแต่ประจันเวียเอาโรลีโรลลดบัดปีพบแผ่นดินนี่เต่าเวียบันเฟิร์มบาปกรรมมาจรานเปรตธรณีผมอาจตรมโตรกล่าวตุ่มงวนบาปอรวาเวียบานเตี๋ยเต้จำบัดเราแต่สโลบเวียบ่าโดย เตวตัดเตาธรณีสโลปอีจังขณะนี้ประเทศเนเนียขนองปีพบโลกกินนำคเนียพระดอนเตียโตเวียอย่างคลั่งคลามิสลเมงฉบับบานจุมเรียตหาอิทาประเทศไซส์สปรัมปีถึงอ้อไซส์สปรัมปีนกนองกิจประชุมระบบกรมประชาสิทธิมนุษย์องค์การสหประชาชาติในกรุงเชนเอลกิบานเตรียมเตียอวียดอเลงประเทศคณะป่าสงเคราะห์ชาตินึงเนตโตมโนสัญจัตนาแต่ง กิจการโตเวียจุมวิงการรุมโลกกิจปรุงเปลี่ยนสันติเพียบกรงปารีหายเกี่ยวกับกลุ่มเรียมท่าหนึ่งเมนตุตัวสกัลลัตพอลกาบอชนาวชนำปีปันดับประบายนิติทองก็เป็นตายอาควางเวียนเอาเปอร์หนึ่งสิกได้ทลายการร่วมระบอบกรมปรึกษากาปิดไงประหัวหนุ่มไล่เวียบายเจียชาวอันตรายเจียท่าลูกได้ โจลขนองปัญหาปฏิกนองระบอบประเทศเวียอันนี้เวลับสมาร์ดได้กันแต่คลางหายดาวเวียอ้างท่าเมียนเจนเมียนยูนจำกัมโตรเวียสเพียรรบก็เก็บดันเตียโตหุ่นสายได้แต่บานพนักชีวิตลัทธิประชาธิปไตยในกัมพูชีอักวางเวียมัดรึงอุทาเวียเหม็นคลายกระดาษตนกัมปีสหคุมอันตรายจีน เอลโลกรมหุ่นนำโจสมเรียบมเปียทอมทอมนาอเมริกหนึ่งเอรอบก็กำปงแต่ด่ากรมเนียบมาเลิกกัมพูชีพองได้เพราะอาควางเวทเวชรูเปย์อติฮอกรมหุ่น VF ดาดำนางเอามาระบายระบายโดยเชียร์ The North Face Jansport หนึ่ง Timberland ดาผลัดดารงจะกันเดเชียงมาเพยในกัมพูชีไอ้มือชนะมือชนะกรมหุ่นนี่ติงสมเรียบมเปียปีรงจะตั้งนู้ ดำไลปีใบร้อยห้าสิบดอลบูนร้อยเลียนดอลลาร์กีบานจึงมาปฏิเสธสกเดียกาก็ฮะพูดโพปรับเนกกระไซด์ดาวิอามาเซียอิตสัมเฮงรัฐมนตรีกระทรวงปลดกัมดับบานอาอังกาปิดไงจันดาวสัปดาห์นี้บรรทัดปีบานจูบจอจ้าจึงมวยกรมหุ่นนุธากรมหุ่นอเมริกันนี้ บรรษาการผู้เชี่ยวปีกาจืนเลื่อนในสกเรียพิเยี่ยมทัวร์อ้อยประสาหลังนวสิทธิกรรมกอหนึ่งแหละคันการเงียบวกกรรมกอพร้อมแต่งอาอังเตียธากรมหุ่น VF สัญญาท่าหนึ่งบังการกาบัญชีติ้งผลิตภัณฑ์ปีรงจะเนียนเนียนกัมพูชี กรมหุ้น VF บานประกาศอำนาจนางดาลอากาเปหนึ่งกษัตริย์ขมายไทมส์บันยกตุบไซนุข้อเตียงสรงบานสิกรัยธาอามาเซียอิตสมเฮงเวจิมนุกอฮะให้ปุตบดเจนเยอีจังตกขาดขณะดาลกรมหุ้น VF เกบันโตตามลิขิตจำห่อระบอบกรมชมุ่ยลวดโดสมเรียบมเปียทมทมดาบานเจงสาย ริกวนอย่างครั้งต่อเลยกาเกียบสังกัดเชียยีระบอบอาญาโทกัมพูชีต่อเลยสหชีพกรรมกอพร้อมแต่งกาเจงฉบับพลกรรมทำไมดักกัดบรรทอยสิทธิเสรีเพียบระบอบกรรมกอหนึ่งดมนางระบอบปุ่กเกบกรมหุ่น VF ดอกคลุนชอบตัวติ้งสำเร็จบำเพ็ญปีกัมพูชีเพียบกระเอิดกระโตมระบอบอาควาง ก็ชบาเชียนังเตรากัดบรรทอยเจสไฟประวัติเพราะอาจังไรนี่หนึ่งกรมครัวซาเวียเมียนหุ่นชอลนกน้องโรงจะกัดเดดานหนึ่งเตราปะปอลแต่อนุเหม็นไตลายอลุนในเนียงเมนสตาบจิตีกรุบระบานกลุ่มเนียบเอาอักควางซาเรอสกดสมรัยดูลรุมลุ่มคณะปะสงครัวชีตหายประกวลตำนายเจตตำนางเรียหนึ่งมันตรีกรมปรึกษาคุมสังกัด ระบอบสังกัดจีดเอาไปมาจากดามเกวิ้งดัมเบลอนุญาตเอาคณะปะสังกัดจีดอาจจะร่วมโครงการบอชนาวด์ดาวโนซอลแต่บุญคายติดทางมุกนี้เจียทนำ
ลวิงจูจัดดาลอาควางมันอายเลบานุไลยึงหนึ่งจำเมลถ่าตาเวียนเพลเจงอย่างนาขณะนี้โลกประเทศในทุกใดโดนัลด์ทรัมป์บานประกาศสงครามเป็นในจิกรรมจมวยหนึ่งเจนเฮยตาเจนหนึ่งเนาแต่จุยโตรโปงเอาอากูนจึงเวียบานต่อตัวเตียรุเตจำเมลบ่าขณะได้ร่วงจำเมลนี้ ยืงเจียขมายก็กลับใบเตรียมครูนเฟอร์มหาปาตกรรมตามสำนารบอโลกชุนจิเมียดาวบานสไลอัมเปียวเนียวอัยขมายขนองสรบช่วยครูนไอจิมุนสันมุนหนึ่งสังคมท่าอันตรายจีดเกนหนึ่งลูกใดจูนมาช่วยอย่างนู้อัลลุนเนียงจิตีเมตรัยดำใบช่วยเมดากัมพูชีก่อนยืงเติร์ตนำเคลียกันเซลบ่า อารมณ์ในเนียงจิตติเมตรัยจนจิตได้เจ้าสกจำนวนจราเนี่ยมารวมเนื้อประเทศตะเตยโดยเจียสารัฐอเมริกก็เคยเมียนจราคือยุนลาวขมายได้เจริญตะพอลในสังเครียมอินโดจีนระเวียงโลกเสรีหนึ่งโลกก็มีนี่ประกอบหน้าเมียนจนจิตประเทศตะเตยเตี้ยก็มาเนื้อจราหน้าโดยเจฟิลิปปินส์กุเรอินเดียซีมก็มีน แต่อินโดจีนโดยเฉพาะจีนมาแต่ยวนมุ้ยก็จะน่าจะหายในชั้นมาปั้นประมวลรอยแปดสิบเมียนยวนแต่เชียงมาเพย์ประมวยเมื่อเนี่ยพนักนาซาระดัมริกรู้มาดอชนามปีปันดับคือสามสิบชั้นกลายเมาส์แต่เมียนกาจุ่มเรือนประเจี๊ยนเลยจงกลาย เคยทำเมียนยวนเอาสหรัฐอเมริกดอลต์เชียงมุยเลียนกันละบ่าจำนายขางขมายยังวิ่งรับเต๋อเมียนประมาณเจียสามสิบหมื่นเนี่ยปนองเต๋อการจำเรียนประเจียจวนในชั้นปีปันดับเคยทำเมียนขมายต่างอ้อปีแสนปรมปีเหมินประมวยปันประมวยร้อยหกสิบปรมปีเนี่ยจัดตุกตักขมายอเมริกันเมียนจำนวนเต็กได้เยอะก็ปรารถนาจองบังการกันหลายมุย แต่ขมายไอตัวเลงตัวรัวเนาเถื่อการุกสีบานประกอบนะดำไปจูบขณีมาดองมากาขมายเยิ้งเมียนวัดเจตีนัดจูบเยิ้งเมียนวัดจราอันกลายได้คือสหรัฐเมียนฮาสับรัดครั้งนู้สามสับรัดก็เมียนวัดขมายไอรัฐคลาเมียนมุย มาเมียนวัดมือกันหลายโดยเฉพาะรัฐฮาวายอาริโซนาอลาบามาเซาท์แคโรไลนาแคนซัสไอโอวาวิสคอนซินแมริแลนด์เมนนิวเจอร์ซีย์คอนเนตทิคัตเนวาดาให้คลาเทียดก็เมียนดาวตัวสามสิบมาสามสิบวัด โดยเฉพาะรัฐแคลิฟอร์เนียบ่าโดยเฉพาะขมายแต่จูบขณีเนี่ยตามวัดกับบานกับปัตย์ก่อนยื่นใบกุมนิดกิตาบะเยื่อบังการเชียมาเชื่อมันโดนวัดปทอขมายมวยหลังได้ครั้งนู้นยื่นหนึ่งสร้างปราสาทโบราณขมายเชียร์ไปแซงองโกวัดให้หนึ่งไปแต่กับพันวัดปทอขมายระเตียดเมียนซาลจะตัวมุก แต่อาจปราบานจันยางมัลติเพอร์โพสเฟอร์เจียซาลประจุมกบาลเจโรลละคาวโรงรัมกบาลมากันหลายจูบจุมเคลียให้ยังก็มีอดเทียนหนึ่งภูมิขมายยมทาขมายเยิ้งเมนกรันแต่เนาสารัฐอเมริกนุเต้คือเนากรุปตื้อตีเลอปิภพโลกจะมาเชียร์ยอสราบเจียปุ่มคานไรหาย ก็เป็นอีกจังเมนบ่าคราวเดียวยืงบานลองเซกุมนิดนี่ดังเนี้ยเจงมุกเจงสำเร็งคลังคลาเจียงเก๋คือโลกเอาซื้มก็เมียนกาชลายตอบอย่างจราอันปีบองโอนขมายแล้วเลอะพบแผ่นใดกันยืงกลายมากับบานเลิกเอาโลกเอาซื้มเจียประทินเจียประมุกเจียไม่รักน้อมของกาบังกอบังกาดกลุ่มร้องบริองโกนิลาง บ้านในชั้นปีปันดับปีเยิงก็จับดาวมันเจอบางปูนขมายในสมด์ไอ้หมกโจลุยเนี่ย
บังการมาเชื่อมันดอลดานึงบังรูปบังรวมขมายดัดใบบะจีปุ่จีกรมมารโหดเรียนสระลังคเนียเรียนกรุบรับอ่านคเนียสระกำลังคเนียบังการเลือกปฏิอังโกหรือก็ Little Cambodia ในรัฐนอร์ทแคโรไลนาบาดปีคายกากระดาปีปันดปีมาดอสับไงนี้ปรามชนำพลายบันกันลองพดต่อหาย แต่กุมโรงก็มันตันลิกเจงจะรูปเรียงออกชบานละกระนั้นแต่ทาอย่างห้อยนะยังบานได้มือเพียงถมแต่เนามันตันบานสร้างเอาไว้จะดมกุมพูนอะไรมาดองมวยสมาชิกนำเครียออสังคมโลกเนี่ยคลาสบัตสบายถ้าเลงชื่อเปียกโคสนาหรือว่าอามาซีซานสวิตเตอร์ไร บาดโลนเนียงดาบานอันเจิงตะเลงบริองโกมาดอมกาลจะบาดเจ็บบานเคยหายถ้าคณะกรรมการเกปุ่มบานอสกรรมเอาไว้เลยบาดกรองกาดักนำระบอโลกประทีนออกเสื่อมก็เมียนกาก่อสร้างเฮทารจนาสมปันคลักคลักบรรดาบรรดาต่อหายตามรัฐเพียบคางทวิกาดาเมียนกมรัดไอ้แล้วนี่ ได้เมียนกาปิบะเรื่องลุยเรื่องกะสำหรับปราบปรักหลังเป๊ะหายได้โลกเมียนอายุก็กันแต่จราณาตาหายโลกประเทศเอาเสื่อมก็สมดอกครูนเจงปีคณะกรรมการคือสมโจนิวอดยืงประมาทบ่บังสบันกันดาลไงตรังระบอกก่อนยืงมันลายยังหายนะยืงก็เมียนได้หมดดมทมสำหรับเอายืงสร้างซ่องเอาไว้ได้ยืงมันสัญญาท่านหนึ่งซ่อง ไอ้แล้วคุณสมมติว่าเนี่ยดาวสมาชิกตั้งอ้อสมไอ้ช่วยคเนียกิดช่วยคเนียเฟอร์ไอ้กลุ่มโรนี่การเจงจะรูปเรียงเตอแต่บานเพื่อจะได้ในสมาชิกบริยังโก้ก็สัตย์แต่ช้าๆเอาแต่ให้บ่าให้คลาสก็จะทานนิเตอร์ไอ้รบปุ่ยว่าจงกลายกลายนี้ก็เคยเมียนโลกออกงานยึดเฉงปีขาดเก็บใบประเทศแคนาดา ให้หนึ่งโลกบองเรียบเลงปีมูลูสประเทศบรังบานจะเจ้าเยืองต่อหายสัตย์แต่จินเนกัมโตรกุมโรงนี่อย่างเมืองมัดประตูประดิษฐ์พอบาจำใบเยืองประยับเชียงมุ่นให้ได้ไว้บานจะบรรดาไอเปเวเลียกันลองพอเต้าดอลตะเชียงปรามชนำดิฉันนะบาเรื่องนี้ปีบาจุมเรียบนะ ไอหนึ่งมาปีผมเมียนเนี่ยนะประตูประดิษฐ์เมนเทนหาย โลกเนี่ยเนียงก็เชียบสับหายถ้าเปเวเลียนนั้งเวียกันลองพดเต้าเลื่อนอย่างนาทมิบบาก็มวยขายรวยหายก็มวยชนำคือถ้าประแฮมันบานไล่ดิฉันมาช่วยเนียมาลองเตียนเมาส์เชียมเพียเยี่ยมต้องหอยเห่าโลกต้องเข้าปรางวันนาไลน์โลกก็ตระหนักบัดเต้าประหารเชียบจับรบวอลไอ้เหล่านี้ ยำกระสมอมปิวเนียวตามระยะปีนี้ปีนู้ไงนี่เตี้ยนอันเจยมาช่วยคเนียลังวิ่งเมาเยื่องเตากากำลังจลละก็ระบอโลกหนึ่งระบอบองปูนขมาปีกรุบตื้อตีนำใบเฟอร์เกตการนี่อัยบานสมรัยบานในจงคายเมซาขมงนี้ดาวบริยังโกหนึ่งประรบเฟอร์บนโจชนำ ก็สมัญเชิญสมาชิกต่างหลายดาอาจมาโจรวมบ้านมาโจรวมกับใบคานลูกไทยงกไทยประเทศสหพันธ์ขมายกัมพูชีกลางปีโพลกก่อนนึ่งอัญเชิญมาโจรวมห้องได้โลกบันปรับชมท่าบองโอนเจียสมาชิกดัสเตอร์แต่บ่บองกุมรงนิจเจ้าต่อหายชบาเจียหนึ่งตรลับมาวิ่งกาวนะยืงจับได้ก่อสร้าง กุมโรงนี่เอาเจงจะรูปเรียงบางคลาคลาแต่ตอนนี้คือเจตสนะระบอบโลกไทยงกทัชสไดปีบริองโกเจงจะเตือนแต่ละเชื่อสาตังไว้จงเชื่อแต่มาเรื่องมองไว้ใช่ไหมสมัครสมัครแต่เมื่อเชื่อใจไปจับดามเชื่อไอ้มวยนั่งกันเป็นรูปเรียงเต้าจงปราบวางเทนเนตอะไร เมื่อโจชนะพอชมเต้าน้องตาเรียบจำเธอลงไล่แฉะไล่เนี่ยเธอสู้บูเลยจังเต้าจับประเดิมเต้ามันเงียบเงียบตะปันน้องเต้าอ๋อ
แต่เป็นแรงไว้เนี่ยดูเมื่อเย็นสมรภูมิขนาดมีจังดันจังไอ้จะบ้าบ่เหรอใส่จังตัวยังเออทำไมเยอะว่ารอเธอไอ้มวยมาเจงจะรูปเจงจะเพียงอ่อยเวียนจะสนาตายก็เต้าบันรู้ใช่ไหมแต่บ้านเรียนทับเรียนทบมันตั้งแต่จำทำไมจะเอาไปเลี้ยงโดยจักรีมาแต่ไม่เมื่อไหร่กันนึกมวยมันแต่ส่วนเด็กเยรีมันพร้อมจำเปลี่ยนแต่อาจจะหมดแรงประมาณนั้นไหมยังไงแกต้องเราตะแกต้องรอไกลตัวมันเคยเนี่ยกำลังตู้ชมมันไม่ไปจะไปโตนามันรวยจะไม่ถึงได้แต่ผมเองโตมันด่าซะแล้วก็มันต้องอบรมที่ไม่เอาใจเยอะแต่จัดมาตู้โต๊ะจังบานเป็นปั้นทำเบาๆจะหลับหลับนั่นไหมตอนนั้นเราตาตะเรียงไว้ได้ยังทักเธอต้องบานจูจูเรื่องไว้บานบ่เปียจูชนามนี่เรียนรู้ตัวครูซ้อมมันต้องอายซับสายบ้านไอ้ต่อนี่เองเธอโลกาประตูไอ้สิ่งเธอแต่ตอนเรียนกับบ้านตอนเรียนกับบ้านไอ้แจ็คดัตเนียร์ตัวไอ้คนนั้นนะเนี่ยจบบ้านถึงบ้านก็พวกมาเยอะเนอะแม่แม่เมียนลุยน้องกันน้องอ่อนแต่อายนี่ยังอายแต่เป็นเปล่าคงเปล่าหมดนั่งอ่อยดานาคือไปได้ช่วงคืนบ้านนี่ยังจะไปดานาช่วงที่จังเป็นไปแล้วแต่นั่งจุ่มไหลไปบางคืนบรรดาอะไรไปขาดไปเกี่ยวซาเทียนแหละสำหรับปอสร้างสังคมนั่งต้องจำใบเจอสมาชิกเนี่ยมอสร้างต้องนั่งมันจำใบเจอเอาเดียวพอเถอะออกงานนามวยจังต้องกี่จูเลียมกี่คือรุ่งไอ้มวยสลาไอ้มวยสำหรับแต่ในสังคมนั่งเงียนน่ะกี่เธอเงียนน่ะกี่เจนเลยเธอยังเชื่อแต่เมียนกี่ยอชั่วกี่ยอใดน้องเต้ฟันแต่กี่ยอชั่วกี่จังบานชั่วฉันต้องการละบริงกรอนุสมาชิกต้องอะไรนะฮะแต่ในสาธารณะนุสบราเนี่ยได้แก่อาชีพตาสามสองก็แต่สามสองก็ต่อตามใช่เด้อถึงกรมยังจังบานได้มันต้องเรียนจังสารุจังจังสามสองนักบวชเรียนออกงานเรียนแบบเรียนมาเกี่ยมอจึงมุกสามสองยังหลักมุกเดียวรูดสวายเดียวยังเชื่อตะกิดฟูเป็นสาวจุ่มเจียวสาวจุ่มไอ้จังจังเชื่อตามเรียนมนุษย์ฟูเรียนมนุษย์ฟูมันอัพไม่ละเรียนมากันแล้วทุกคนไปยังเราเราหมวยโตเธอไม่ยากิจตกจัดไอ้สมาชิกบริษัทก็จะตกเจ็บฐานนี่อาตมันประมาณถ้าประมาณจะปรามไอ้ตาปรามไอ้เกอร์บุญจรงจังหรือสำหรับไอ้เกอร์บุญจรงนั่งเรียงท่าอะไรนี่ก็จะคืออะไรสำหรับที่ประชุมชนที่ประชุมชนสำหรับก่อสร้างเอกลักษณ์นั่นก็จะหนักแบบเรียนจัดสับบล็อกหนักมาจังสร้างมาได้นั่นก็จะสมาชิกบริษัทก็จะยังมาสร้างพลังนั่งกูพลังเท่านั้นบ้างกูฟังสารดิเซอร์นี่ดิเซอร์นี่วันนั้นที่ไอ้กิจจันเรียนจังเรียนสนาได้เราเนอะถ้าตกจิตสนาได้สุดาปูจาวจอนกร้อยต้องแก้อาจมาเถื่อนบ้านบ้านยังหนึ่งเรือซาเซจีมาจากกลุ่มโรงนุตุกสำหรับบองโอนขมายเนี่ยสนาหาจิตยังหนึ่งมันพร้อมตัวยกลุยปุกรลุยรบะอกหยาหลวจิตประเภทอกยกปีศกขมายเมาหนุตีแต่บาสันเจมินอกญามหาเศรษฐีนาอเมริกนาบรังนาอังกฤษนาออสเตรเลียนาปรัชนาจังจุ้ยสมเชื่อมาสมเชื่อกุมนิดเอาบองปูนขมายนาสหรัฐอเมริกดำเนินสมัติเพียบเมียนถนเทียนจุ้ยก่อสร้างกลุ่มโรงนามุ้ยขนมมัชเชมันดอลหายดัชมัวร์บอกเก๋กุมนิดนี่ยังตัวตูลยกมาพิจารณาบ้านบ่าลุนเนียงไม่ได้สนับจิตีกรุบรับอ่านการบรรโลกไทยงอกไทยบ้านเป็นเจงกุมนิดเรื่องกุมร้องบริยองโกแต่หายเข้มก็บานสู่โลกอันปีกุมร้องสกรรมมาเพียบระวังสาปันขมายการปเจียกราวไปพบโลกในชั้นน้ำปีปันดับผมใบนี้โลกมันปรับมาดิชไงสาปันขมายการปเจียกราวไปพบโลกตอนเรียบองโอนเยอะในการนี้ตอนเรียนตัดฟื้นหูตอนใครผมใบแต่ก็ตาใครผมใบรองทมทมให้กับรองโจโจจะนั่งวันเย็บเป็นเย็บกับรองทมทมแต่ในที่ไงที่
ที่ใครบ่มวยยังจูบจมเพลียเพื่อการปฏิบัติบังติดใบฮาร์ติเวียการปฏิบัติเราก็เราอัตลองตาจ่อจ้าโลกดังนี้โลกเป็นเนื้อไอ้โลกกินซ่างนั่งเรียบจำเพื่อติดใบปากกาหนังกับใบบองอาจจะจูรวมบ้านไปจูรวมก็ทัดเพื่อเนื้อวัดทำไมการปฏิบัติเราเนื้อวัดจ่อจ้าที่กรมอัตลองตานั้น บางครั้งบ้างบ้างใครใครผมมุ้ยแบบใครมีธนาถอยตาใครผมใบยังลองใครพรำเราใครเอาใครผมปื้อใครผมใบปูใครผมใบยังเรียนการบัญชีโดยเฉพาะชามจังการบัญชีเราใช้จีบบุญใครผมใบเราติดกรองมองเลยเอาตามเราสมรมปอโลกเป็นสินท้อดัชนีเวียบุญวิถีนา สนามความบุญรายไฟสปุ่มปูนนั่งเยื่อมาเรียบจำนั่งฟูสิกเบย์ปากกาให้อ่อยบองปูนเยื่อตะจูรวมโดยเยื่อเงินการบัญชีรอชั้นนั่งทำเรียนรู้จูรวมรับปอนเนะบองปูนนะอาจจะจูรวมแทนเทียบกับตะจูรวมแทนเทียบไปจังให้เตรียมครูนที่ง่ายแต่เรียนการจูบจุ่มเคลียร์สบายอ๋อเรียนแต่เราดังใจขมายเราปอดเจเรียนแต่เราติดกรองมองได้แล้วได้ใจสมบูรณ์เคลียร์ตามจูบจุ่มเคลียร์รับปอนเนะ ได้ยื่นบานเพื่อหูหายกระหล่อมาให้นะเราจองกร้อยเนื้อยื่นมาเพื่อมวยเทียบเนื้อวัดมาการเชียร์กรามเนื้อที่กรองปารีเนื้อไทยจีตับผมใบเนื้อที่ตับผมใบวัดไฟการเชียร์กรามแต่เติมตัวรุ่งเรืองเต๋อแต่รับทางบ่าวที่กรองโอเคอ่อยได้มอกมากรามนะมอวัดมากรามเชียร์กรามอ่อยได้ แต่สำหรับทัวร์บอสโดยเฉพาะบ้านเราทำเรนนั่งโดยยอกำไรอย่างเท่าจำมันดังทองต้องทอประมาณนี้ไปจำมาชนะมารอยดอลลาร์หรือก็เอจังหรือก็มารอยยูโรหรือก็จามจนนั่งจำมันดังได้พันธะทองมันเต็มไทยกับไรจัดล้านนั่งเรียนสำหรับเราจะมารอยล้านเรียนไทยสไลด์สลาบานฟูไฮไฮไทยนกน้องไข่ผมเปิลนั่งก็นั่งฟูการผมพูดสลานะ เราตัดตอนไฟการเชียร์กรอบไปปกลุกมันคือการจูบจุ่มเคลียร์มวยยังหาทางที่เรียกการเชียร์กรอบรอบนั่งเรียนการจืดจ่อจากตัวเชียร์จ่าปัญญวันไปมาช่วยอ้อยกับนัดอ้อยมาเตะเราหยุดมองทางเรื่องการเชียร์กรอบเรื่องวางปูนไฟกรอบลูกน้องสลบทั้งยังช่วยกดระเบียบนะช่วยอย่างนั้นไปอ้อย ประวัติศาสตร์แบบสีบุญเมารู้จักแต่ลือโซปินิลือโซปนุกยังจังจองกรองมวยเอาเยี่ยมหลักขณะเป็นประกอบสำหรับไปโกนเจ้าจุดนอนกรอยนั่งบานเทียนบานโซดดิฉันนะส่งบองโอนเตรียมครูนปีสมัยจังเต๋อให้เยี่ยมมาช่วยใส่ใบปากกาแต่เนื้อจอจ้าไงกีปีใครผมมวยเราติดกรองมองได้เอาไงกีบุญใครผมใบเนื้อปารีนั่งเนื้อจอมเปลี่ยนนั่งไงกีหลับไปใครผมใบ ไปมันจำแต่ฝันนั้นได้ก็ทายเยอะแต่ใครผมไปใครผมใบบ่แต่เราจีสมพูดวาดด้วยบัญญัติเพื่อใครผมไปแต่ก็แรงจีเรียดลมตะเลื้อยให้เชียงวางปูนโจรวมมาปีตกปลายยังจังเท้ากราบนั่งเสียกาจูบจงเคลียร์เมียนเราปฏิโอซาลีนอยู่สแลนให้มองปูนโนตินุนั่งประกรอกเคลียร์เอาใครกลุ่มหน้าตะเพียวใครมา ส่งออกคนจะร้อนให้สังคมแต่ใครจองแค่บุญจูบเคลียร์เราบริเวณก็แบบแปะปั้นหนึ่งสหพันธ์ขมายการปิเชียกราวปิภพโลกนี่ผ่องได้ลูกลำวางเกืองได้เจียประเทศสาขาสหพันธ์ประจำเอรอบเมียนสกดายจุนนำนั่งดาวโลกเนียงได้เจียสมาชิกหนึ่งเหมือนเมียนสมาชิกโดยต่อเติม จูนดำเนินกีสะปอนแม่การปิเชียกรองปิภพโลกประจำเอรุปพิมพ์ประกาศนาพิมพ์บาทสุนทรทวายปฏิจจคุณกรุปปองหนึ่งจูนดำเนินดาวมองโอนจันรุนจีโนกรุปไม่จับหานบานเจียบสหพันธ์แม่การปิเชียกรองปิภพโลกประจำเอรุปเอียนประรุปปิธีวัน ติเวียขมกรมเอรุปได้ประพฤติเตอร์นุทไงตีดอกตำใบแคสีหา
ឆ្នាំ 2018 លោកវត្តចានតរាសីអត្រា 24 ហើយ 2 លាំងបាលើកៅបីពីរយកៅសាប់ធំលេអង្គកងក្រុមអតិបរិភាពលោកថៃលោកថៃប្រធានប្រតិបត្តិសហព័ន្ធខ្មែរកម្ពុជាក្រុមពិភពលោក ទី1រៀបផតប្រគេនព្រះសង្ឃដាបាំងសកូលជូនវីរៈចន្ទនិងវីរៈសាមណៈដែលបានបួជាជីវិតចំពោះជាតិមិត្តភូមិខ្មែរកម្ពុជាក្រោមទី2ផ្លែងសុនតរកថានិងចំណាប់អារម្មណ៍អំពីប្រវត្តិសាស្ត្រ នឹងការជាកម្រងសម្រាប់ចងក្រងអង្គជាចំណងក្រោយធ្វើការសិក្សាតស៊ូទី3ថ្ងៃអាទិត្យទី19មានបងសកូលដាក់កម្រងផ្កាជូនវិរៈចន្ទដែលបានបួជាជីវិតលោករៀន រដ្ឋមន្ត្រីពីកាលបារីប្រទេសបារាំងសេចក្តីដូចបានថ្លែងប្រគល់នឹងជំរាបជូនខាងលើនេះសូមប្រតិកម្មគ្រប់ប្រអងនឹងបងប្អូនចិនរួមជាតិមេត្តាជ្រាបជាដំណឹងសូមប្រតិកម្មនឹងបងប្អូនចិនរួមជាតិមេត្តាទទួលនូវសេចក្តីគោរពដ៏ខ្ពង់ខ្ពស់នឹងសឡាញ់រាប់អាន អំពីខ្ញុំប្រះករុណាខ្ញុំបាទព្រោះលោកទូលថ្ងៃទី 23ខែកុម្ភៈឆ្នាំ 2018ប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រុមពិភពលោកប្រចាំអឺរ៉ុបលំវ៉ាងគឿងអលូននេះមានស្ដាប់ជាទីគោរពរាប់អានលោកមណ្ឌលគិរីណាល់ដែលទៅនឹងបានទទួល សម្លេងឆ្នោតតែជ្រើសតាំងឲ្យលោកជាប្រធានសាខាគណៈបកសង្គ្រោះជាតិប្រចាំក្រុងឡងបីចនៅកាលីហ្វ័រញ៉ាភាគខាងត្បូងបានខលមកប្រាប់ខ្ញុំថាគណៈបកសង្គ្រោះជាតិមិនមែនចលនាសង្គ្រោះជាតិទេតែគណៈបកសង្គ្រោះជាតិនឹងប្រារព្ធធ្វើកិច្ចប្រជុំរបស់ថ្នាក់ដឹកនាំបកនៅសហរដ្ឋអាមេរិក នឹងការជួបជុំគ្នារីរាយសប្បាយក្នុងឱកាសឆ្នាំថ្មីប្រពៃណីជាតិនៅថ្ងៃសៅរ៍ 31 មីនានិងអាទិត្យ 1 មេសាខាងមុខនេះបាទសូមជួយស្ដាប់សេចក្តីលំអិតប្រកាសដោយលោកអនុប្រធានសូថងបាទខ្ញុំបាទសូថងជាអនុប្រធានគណៈបកសង្គ្រោះជាតិនៅរដ្ឋកាលីហ្វ័រញ៉ាភាគខាងត្បូងបាទហើយសូមជូនដំណឹងដល់ បងប្អូនមានមិត្តជិតឆ្ងាយដែលជាអ្នកស្នេហាគណៈបកសង្គ្រោះជាតិសូមអញ្ជើញចូលរួមនៅក្នុងពិធីមួយដែលយើងហៅថាការជួបជុំគ្នានៅពេលចូលឆ្នាំថ្មីនោះផងហើយនឹងការជួបជុំគ្នារវាងគណៈបកសង្គ្រោះជាតិ នៅក្រុងឡងវិចថ្ងៃទី 31 មីនាហើយនឹងថ្ងៃអាទិត្យទី 1 ខែមេសាបាទទីនេះគឺតាមមានការចូលរួមពីថ្នាក់ដឹកនាំយើងនៅសហរដ្ឋអាមេរិកដែលមាន 28 សាខានៅក្នុងចំណោមរដ្ឋទាំង 18នៅសហរដ្ឋអាមេរិកហើយប្រធានអ្នកជាអ្នកទទួលខុសត្រូវហ្នឹងក៏អញ្ជើញមកដែរតំណាងតាមរដ្ឋហ្នឹងក៏អញ្ជើញមកដែរ មានគ្នាច្រើនជួយចូលរួមក្នុងពិធីហ្នឹងបាទហើយនេះសូមអញ្ជើញបងប្អូនជាអ្នកឡើងគណៈបក្សសង្គ្រោះជាតិចូលរួមឲ្យបានច្រើនកុសកលគឺនៅជាពិសេសគឺនៅថ្ងៃអាទិត្យទី 1 ខែមេសាចាប់ពីម៉ោង 6 ទៅរហូតដល់ម៉ោង 2 ដល់នៅកូចនីឋានឡាលូនបាទបើថាចង់តកតង ដើម្បីបានព័ត៌មានបន្ថែមទៀតសូមមេត្តាតេតតងនឹងលោកមណ្ឌលគិរីណាល់លេខទូរស័ព្ទ 562
ที่ร้อยสายมวยมาไปใบเก้าสับรวมอกุลมาอลุนเนียงเมนสตับจิตีกรุบรับอ่านมุนหนึ่งจุ่มเรียบเรียไงนี่จำส้มอกุลอย่างเชี่ยวเจ้าจำพวกบองทมคือโลกบองก็ทนในกรงซานโฮเซรัตแคลิฟอร์เนียแนวคำแบบปิมัดประหลัดปิกอ ยังมาช่วยวิจุขมาปีพบโลกมาเพย์ดอลลาร์สำหรับขายมีนาบ่าอกุลบ่าวอกุลบ้านไทยจะมวยคะแนนได้ยังก็สมอกุลโลกทามเมาหนึ่งเนสไรจันลีดาปีนิวซีแลนด์ดับบานช่วยวิจุขมาปีพบโลกมารวยดอลลาร์หนึ่งเอาเข้มตุกติ้งจำในจำนกห้าสับดอลลาร์มวยระบอนเนี่ยตั้งปีคือโลก นีรัฐาก็ช่วยวิจุขมาปีพบโลกสามสัปดาห์หนึ่งมวยไทรที่ดาช่วยวิจุขมาปีพบโลกมาเพย์ดอลลาร์บ้าเข้มส้มอกุลเนี่ยต้องบุญอย่างเชื่อเจ้าจะตีบำพดโลกทามเอาไปนี่หรือทาอดกางเงียเฟอร์พ้องโชมาร์ชแต่ก็เนามักช่วยวิจุยืงเตี้ยปีบาโรคในนาโดยหน้าบ่า ยำบันเนตตาดังลายสมอายโลกทามเอาเตาชนาวตินชนาวคาเตลแกรนดูเตลอลุนเนียงเมนเนสนาบจิตีกรุบรับอ่านเป็นอิพนุสไกนิสมเอวังแต่เป็นนี้